나 여기 엄마가 도와줄까? 아니. 엄마가 도와줄까? 야! 불 붙었어. 아, 찍었어야 되는데. 야, 불 붙었어, 지금도. 불 붙었다. 못 먹겠다. 오, 이거 제대로 구워줘. 타버렸다. 엄마 이거 봐. 불 붙었어. 마시멜로도 뭐 먹을 수 있어. 불 붙었어 또. 잠깐만. 저도 불 붙었어요, 이모. 민준아, 니 거 어디 있어? 아빠한테 있어? 짠. 불 붙었지만 맛있게 먹는 미나. 야, 벌써 몇 개째 먹느냐? 이쪽에 엄마하고 와줄게. 그래. 진짜 또 먹어. 이거 유주하고. 거기 왜 탔어? 안 탔어. 안 탄 거야. 근데 왜? 괜찮아. 엄마 잘 굽지? 응, 잘 굽다. 보자, 얼마나 구워졌나. 드세요. 조금만 더. 묻히고 지금 얼마나 잘 굽고 있냐. 자, 됐다. 됐지? 이게 살짝. 이거 봐. 맛있겠지? 마시멜로 광고 찍는 것 같아. 너무 이쁘다. 그지? 그래, 뭐 기술이라니까. 봐봐. 야, 너네 장갑을 벗어야 돼. 나 촬영 너무 예쁘다. 나 촬영 좀 해봐. 이거를 우리 어디 가는 거야? 이렇게 요거 보면 딱딱한 거 있잖아. 익은 거 딱딱하고 안에는 이렇게 녹은 거고 안에 여기 밖에 딱딱한 거. 딱딱한 거를 이렇게 벗겨. 딱딱한 거를 이렇게. 그래서 이거 와, 마시멜로 제대로 먹는 법이네. 배워 먹어봐. 크림 같아. 부드러워. 육수. 잠깐만, 있어? 뭐해?